지미부터 시작해 보자. I'm up here. I'm up here. I appear. 어. I appear. In the clear sky. In the clear sky. After rain. 그래서 합쳐서 뭐? I appear in the clear sky after rain. 그렇죠. I appear in the clear sky after rain. 네, 계속해서 지니. After rain. The sky is filled with small raindrops. 그래서 합쳐서 뭐? After rain, the sky is filled with small raindrops. 오케이, 계속해서. I show up when the sunlight goes. When the sunlight goes, break into raindrops. Break 무슨 뜻인데? 무슨 뜻이야? 아, into the raindrops. 그래서 점심 차리시고요. 합쳐서 뭐? 네. 합쳐서 I show up. When the sunlight goes into the raindrops. Hey, 조금 더 빠르게 한번 더 뭐라고요? I show when the sunlight goes into the raindrops. Hey, 한번 더 빠르게 뭐? I show when the sunlight goes into the raindrops. Okay. 어, 한 번 더 하지 말고 빠르게 한 번 더. I show when the sunlight goes into the raindrops. Okay. Hesitation 한 번도 없이 한 번 더. I show when the sunlight goes into the raindrops. Okay. 조금 더 빠르게. 머뭇거림이 계속, 헤지테이션이 계속 있어. I show when the sunlight goes into the raindrops. Very good. 됐습니까? 오케이. 그럼 계속해서, 지민이. 뭐? 왜? The bread blossom, okay? So that seven colors. Okay, 그래서 좀 틀린 것 같고, 한 번 더. Raindrops and white glass prism and bread blossom. Okay, 우리가 단어를 괜히 이거 하기 전에 괜히 하는 게 아니지, 그치? 그치? 단어 할 때 A를 B로 부수다 하는 거 배웠는데? 그게 뭐였더라? 네. 네가 단어에서 계속 틀렸던 거? 그니까 여기 들어있겠지. 어? Break on the. Okay, 어, 그렇지. 딱 한 군데 틀렸어. 아, 어쨌든 거의 맞았다고 보니까. 그래서 합쳐서 뭐? 잘했죠. 저 같이 raindrops act like a glass prism. Act like a glass prism and break the sunlight into seven colors. And break the sunlight into seven colors. Raindrops act like a glass prism and break the sunlight into seven colors. 그래서 지민이가 틀렸던 데가 어디야? 그렇죠. A glass prism. 유리는 못 세지만 유리 프리즘은 하나 둘 셀 수 있으니까. 됐습니까? 오케이. 그다음 계속해서 지인이. People like looking at me. 오케이. 그다음 계속해서. When I appear, you need to take a picture too. 오, 잘했어. 그래서 합쳐서 뭐? When I appear, you need to
When I appear, you need to take a picture with me. 오케이, 여기서 이 책에서 빨갛게 색칠된 글자가 있었지. 그게 누구야? When. 그렇죠. When I appear, you need to take a picture, quickly. 다시, when I appear. When I appear. You need to take a picture quickly. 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 You have to take a picture quickly. You have to take a picture quickly. Quickly. You must take a picture quickly. You must take a picture quickly. Okay. 그 다음 계속해서 아, 지민이구나. I don't take a picture and I don't last very long. What am I? 그렇죠. I don't last very long. What am I? 그래서 뭐 합쳐서? I don't last very long. 그렇죠. 이런 것들이었고요. 그 다음 계속해서 2 가도록 하겠습니다. 와우, 이 정도 좋아할 줄이야. 와. 오케이. 그래서 2 줍시다. 그래서 첫 문장. Sarah loves having slumber parties. Sarah loves having slumber parties. 그래서 짐이나 having의 ing에 대한 얘기. 그렇죠. 뭐뭐 하는 것이죠. 뭐뭐 하는 것. Have a party라고 여러분들이 단어할 때 배웠을 거예요. Have a party의 뜻이 그렇죠. 파티를 열다인데 여기 어가 없는 이유는 복수형으로 썼으니까 어하고 복수형 같이 쓸 수 없고요. Slumber party들 여러 가지 복수형으로 써 있고요. 오케이. 그 다음 계속해서 다음 문제 읽어보겠습니다. She invites her friends to sleep over at her house. She invites her friends to sleep over at her house. 그래서 승빈아, to sleep over에 대한 얘기? 뭐뭐 하기 위하여 she가 invite 한다 whom? Her friends. Why? To sleep over. Where? At her house. 이렇게 잘리겠죠. She가 invite 하는데 끊어읽기의 순서는 누가 뭐 한다를 찾고 나서 언제 어디서 누가 무엇을 어떻게 왜 이런 걸 찾는 거죠. She가 invite 한다 누구를 her friends를 왜 to sleep over where 어디서 at her house에서 to sleep over 하기 위하여 뭐뭐 하기 위하여죠. 그녀의 집에서 sleep over 하기 위해서 누구를 뭐 한다 her friends를 invite 한다라는 얘기였고요. 그 다음에 지민아 this에 대한 얘기 this 아, 한번 읽고 나서 오케이, 문장이 좀 기네요. 다 같이 this is a good way this is a good way to hang out with her friends to hang out with her friends or to celebrate a friend's birthday or to celebrate a friend's birthday. 지민아 this에 대한 얘기 그렇죠. 앞문장 대신 왔죠. 됐습니까? 이것은 좋은 방법이라 그랬는데 무엇이 좋은 방법이다? 집에 친구들을 뭐해서 초대해서 뭐하는 거? 그렇죠. 같이 슬립오버 파티하는 것은 좋은 방법이라는 얘기인 거죠. 디스는 그래서 여기서부터 여기까지 온 거죠. 됐습니까? 네, 잠시만요. 여보세요? 네. 네. 네, 예. 알겠습니다. 오케이. 계속해서, 지인아, to hang out. 1, 2, 3, 4 중에. 그렇죠. 뭐뭐 하기 위한. 됐습니까? hang out with, hang out이 어울려 놀다죠? 그러면 이렇게 되는 거죠. 끊어읽기 해서. 뭐 하기 위한, 어울려 놀기 위한 방법. 좋은 방법. 어울려 놀기 위한 good way. 됐습니까? 그 다음에 계속해서 승빈아 with에 여러가지 뜻이 있는데 여기서는 그렇죠. 누구누구와 함께 그녀의 친구들과 함께 어울려 놀기 위한 좋은 방법이라는 얘기인거죠. 뭐와 함께 라는 뜻이고요. 그 다음에 지인아 to celebrate 1, 2, 3, 4 중에 그렇죠. 마찬가지 여기에 way를 꾸며주는 말이 두 개가 있는 겁니다. 뭐랑 뭐, 뭐 하기 위한 방법 또는 뭐 하기 위한 방법이 되는 거죠. 그래서 친구들과 어울려 놀기 위한 way 또 뭐 하기 위한 친구의 생일을 뭐 하기 위한 way
축하하기 위한 방법이 되는 거죠. 그래서 여기에 이것들을 중학교 1학년 되면 여러분들이 뭐라고 배우냐? 투부정사의 형용사적 용법이다라고 배웁니다. 됐습니까? 그래서 여기 way가 뜻이 뭐고 방법이란 뜻의 무슨 시니까? 그렇죠. 어떤 것이죠? 것. 됐습니까? 그래서 방법은 방법인데 어떤 방법 또는 어떤 방법이 된 겁니다. 친구들과 어울려 놀기 위한 방법 또는 친구의 생일을 축하하기 위한 방법. 됐습니까? 그래서 형용사가 이렇게 긴 거예요. 그러니까 to 행부터 시작해서 birthday까지가 way를 꾸며주는 무슨 시 덩어리다? 어떤 시 덩어리인 거예요. 됐습니까? 어떤 시가 길어지면 이처럼 뒤로 갑니다. 친구들과 어울려 놀고 났던 친구의 생일을 축하하기 위한 좋은 방법이다. 됐습니까? 오케이. 그 다음에 그 다음 문제 읽어보겠습니다. They do a lot of fun activities. They do a lot of fun activities. 그래서 지민아, a lot of는 much로 바꿨을 수 있다. 이유는 머치가 많은 것이기 때문이다. 머치로 할 머치가 될 수도 있고 또 뭐가 될 수도 있죠. 매니가 될 수도 있죠. 오케이. 그래서 머치로 할지 매니로 할지 뭐 어떻게 결정합니까? 모르겠다. 머치가 될지 매니가 될지 이제는 이게 몇 번째 하는 거니까 여덟 번째 하는 거니까 이제 알아야죠. 어떻게 머치가 될지 매니가 될지 어떻게 결정하죠? 그러니까 이 문장의 뜻이 무슨 뜻일 것 같아? 일단 그들이 많은 재미있는 활동을 한다 이렇게 얘기하는 거죠. 그래서 그들이 여러 가지 재미있는 뭐 어떤 일들을 한다, 액티비티를 한다 이런 얘기인 거죠. 그렇죠? 그러면 매니야 머치야? 그렇죠. 맨입니까? 멋입니까? 당연히 맨이죠. 여기에 activities 보입니까? activities. 많은 활동이라고 하고, 막, fun은 뭐예요? activity를 꾸미고 있죠. 어떤 활동, 재미있는 활동. 또 어떤 활동, 어떤 활동, 많은 재미있는 활동. 매니가 여기 어라노브가 꾸며주는 게 뭘 꾸며주고 있냐면 액티비티즈를 꾸며주고 있죠. 활동. 자, 이거 진짜 내가 여태까지 역대급 매니 할지 머치 할지 니들이 지금 1등이야. 1등 제일 많이 반복해서 얘기하고 있어. 보통 내 경험상 이거 3번 4번 얘기하면 그 다음부터는 되거든요. 네, 여러분들 역대급이네요. 알겠습니다. 많은 활동이죠. 많은 활동. 머치북이야? 매니북이야? 매니북스죠. 왜 낙급은 낙겨? 알겠습니까? 많은 재미있는 활동이죠. 오케이. 그 다음 계속해서 지인아. 나같이 읽고 나서 They fight with their pillows. They fight with their pillows. 그래서 여기 with은 1, 2, 3 중에 뭐? 그렇죠. 그들의 베개와 함께 싸우진 않겠죠. 베개랑 싸운 게 아니고요. 베개를 사용해서 베개 싸움 한다는 얘기인 거고요. 그 다음 여러 가지 활동을 한다 했으니까 무슨 활동을 하는지 지금 쭉 나오는 거죠. 오케이. 그 다음 문장 다 같이 They sing songs. They watch a few movies. A few movies. And eat some ice cream. And eat some ice cream. 오케이. 그래서 a few, 여기에서 they watch a few movies면 승빈아 무슨 어떻게 해석돼? 그들이 왔다 만취하는 영화. 만취하는 영화. they watch a few movies의 뜻이 그들이 봤다 시제가 틀린 것 같고요. 본다 뭐라고? 만취하는 영화를. 이 낫의 뜻이 여기 들어가줘야 되지 않나요? 어? 오케이. 그러면 they watch few movies는 지인아 무슨 뜻일까? they watch a few movies 말고 they watch few movies는 어떻게 해석합니까? 그렇죠. 그들은 거의 영화를 안 본다라는 뜻인 거죠. 네?
이 지난과에 나왔던 겁니다. They watch few movies 의 뜻은 그들은 영화를 거의 보지 않습니다 라는 뜻이고요. They watch a few movies 는 그들은 영화를 몇 편 본다 라는 뜻이고요. 오케이. 그래서 여기는 그러면 지민아 여기엔 왜 a little 이나 little은 왜 못 쓰는 걸까? 뭐. 여기는 movies가 복수형 명사죠. 그러면 a little이나 little 뒤에는 뭐가 와야 된다고 했어요? 셀 수 있는 단수, a little book 이렇게 쓴단 말이죠? 셀 수 없는 명사. 셀 수 없는 명사 써서 a little 뭐 하나만 만들어줘 봐. a little 뭐. 뭐 하나만 만들어줘 봐. 하나만 만들어줘 봐. 너 리틀 뒤에 셀 수 없는 명사 넣어서 아무거나 하나만 만들어줘 봐. 어 리틀 뭐 할까? 어 리틀 뭐 할까? 어 리틀 뭐라고? A little butterfly. 오케이. 그래 butterfly 셀 수 있어 없어? 그렇죠. 셀 수 있죠. 나비 한 마리 두 마리 못 셉니까? A little water. 그럼 뭐예요? 무슨 뜻이에요? I need a little water. 한 뭔 뜻이에요? 많은 물을 입니까? 아 진짜 어? 또 설명할게. 내가 친구가 학교에 두 명 있어. 어? 친구가 두 명 있는데 난 되게 긍정적인 마인드를 갖고 있는 사람이야. 어? 아 나 그래도 친구 두 명 있네. 어? 이렇게 생각하는 사람은 뭐라고 얘기할 것 같아? 이렇게 얘기하겠지. 뭐라고 얘기하겠어? I have a few friends. 그렇죠. I have a few friends라고 한다고요. 맞냐 이게? 두 명이? 어? 근데 내가 되게 부정적이 아, 나 친구 두 명밖에 없어. 이렇게 생각하는 애는 뭐라고 얘기한다고? I have few friends. I have few friends라고 하고 I have few friends의 뜻이 뭐라고? 거의 없지. 친구가 난 친구가 거의 없어 이 뜻이죠. I have a few friends. 난 친구 몇 명 있다. I have few friends. 난 친구가 거의 없다라고. 어, 승빈이 또 자꾸 딴 데 보시지 마시고 잘 들어. 어? 나 다시 설명 안 할 거야. 어? 그리고 내가 a little하고 little를 비교할 때는 어, 주머니에 얼마 있다? 주머니에 2,000원 있다 그랬어. 2,000원. 어? 내 주머니에 2,000원 있는데 내가 초등학교 1학년짜리야. 그럼 뭐라고 하겠어? 라고 한다고. 어? 네. 아, 참, 제시는 있어. 근데 내가 마음 먹은 아저씨라고. 어? 엄마. 내가 마음 먹은 아저씨면 내 주머니에 2,000원 있고 친구들이 술 한잔 하러 오재. 어? 뭐지? 그럼 내가 뭐라고 그랬다고 했어? I have little money 라고 하고 무슨 뜻이라고? 나는 거의 없는데 난 돈이 거의 없다. I have a little money. 난 돈 좀 있다. 어? 말하는 사람의 태도라고. 근데 여기 와가지고 여기서 뭐야? 어. They watch a few movies가 뭐 뜻이라고? 본다고요. 많은 영화를 본다 하고 싶으면 뭐라고 해야 되겠어? 그들은 영화를 많이 본다 하고 싶으면 많은 영화를 본다 하면 they watch many movies 한다고. 영화를 많이 보면 많은 영화를 보면 they watch a lot of movies 하는지 they watch many movies 한다고. 어? 걱정되네. 중1 올라가서 특히 어 있습니다. 자 그렇고요. 그 다음에 여기에 계속해서 그렇다면
지민아, 여기에 뭐 또 나 시킨다 하지 마시고요. 여기에 some은 a few로 바꿔 쓸 수 있어, little로 바꿔 쓸 수 있어? 왜? 오케이. 자, 여기에 내가 친구 몇 명 있다 그럴 때 뭐였어? I have a few friends 했지. 어? 그 다음에 난 돈이 좀 있다 할 때 I have a little money 했지. 어? 그러면 and eat some ice cream 했어? 뭐로 바꿔 쓸 수 있겠어? A little and eat a little ice cream 이라고요. 내가 마지막 설명에 분명히 얘기했어. 더 이상 이제 아홉 번 설명 안 할 거야. 됐습니까? 오케이. 아 참 이건 얼라루브에 대한 얘기. 이건 설명 더 할게. 됐습니까? 오케이. 그 다음에 계속해서 지인아 어슬립하고 슬립을 비교해 주세요. 어슬립의 뜻은 잠이 든 이란 뜻의 무슨 시고 형용사고 슬립은 자다 란 뜻도 되고 잠 이름시 또는 하다시 명사 또는 동사다. 됐습니까? 그러니까 awake의 뜻은 뭐겠다? 깨어있는 이라는 형용사고 wake는 깨다 또는 깨우다 라는 뜻에 보다 그렇죠. 하다시라 동사라고요. 됐습니까? 오케이. 이와 같이 어가 붙어서 형용사가 되는 애들이 좀 있습니다. 됐습니까? 오케이. 내가 a lot of가 many가 될지 much가 될지를 8번씩 설명해 줘야 되겠냐? a lot of요? a lot of를 many로 바꿔 쓸 수 있을지 much로 바꿔 쓸 수 있을지를 내가 8번씩 9번씩 설명해야 될 필요가 있을까? 아 아니요. 없다. 그렇습니다. 아 뭐 이해를 못한다고. 그렇죠. 나야 뭐 얼마든지 더 해주면 되죠. 오케이. 계속해서 그렇고요. 그냥 그걸 이렇게 하겠습니다. 오케이. 첫 문장 누가 뭐 한다? 세라가 love 자죠. 그다음 어떤 질문에 대한 대답? Having slumber parties 한덩이거리고 어떤 질문에 대한 대답? 무엇을 love 자는지요? Having slumber parties 하는 것을 엄청 좋아한답니다. 그다음 두 번째 문장 누가 뭐 하냐면 she가 invite 하죠. 누구를? her friends를 친구들을 소개합니다. 그 다음에 왜 to sleep over at her house 하기 위하여 그녀의 집에서 sleep over를 하기 위해서 오케이. 그래서 이렇게 하는 것은 뭐다? 좋은 방법이다. 좋은 방법은 방법인데 to hang out with her friends or to celebrate a friend's birthday party 하기 위한 친구들과 어울려 놀거나 또는 친구의 생일을 축하하기 위한 아주 멋진 방법이라 했고요. 그 다음 누가 뭐하냐면 데이가 두한답니다. 그 다음 어떤 질문에 대한 대답? What에 대한 대답이죠. 무엇을? A lot of fun, many fun activities를 했습니까? 오케이. 그 다음에 누가 뭐한 데이가? Fight 하죠. 그 다음 어떤 질문에 대한 대답? With their pillows가 한 덩어리고 어떤 질문에 대한 대답? How죠. 오케이. 어떻게 베개를 사용하여 어떻게 싸운다? 베개를 사용해서 싸운다. 베개를 써서 싸운다. 어떻게 란 질문에 대한 대답은 이건 어떻게 싸운다. 오케이. 그 다음에 데이가 싱하고 무엇을 송들을 그 다음에 데이가 뭐하고 와치하고 무엇을 a few movies 그 다음에 여기에 생략된 말은 당연히 데이죠. 그러니까 데이 watch and 데이 eat 그들이 뭐하고 뭐한다? 보고 먹는다. They watch a few movies and eat 무엇을 일한다? Some, a little ice cream 약간의 아이스크림을 먹는다. 오케이. 그 다음에 여기 after 빨간색 돼 있는 이유는 빨간색 돼 있는 이유는 they do all these activities after 없이 after 없이 they do all these activities의 뜻이 뭐예요? 그들은 이 모든 활동들을 한다 라는 완벽한 문장이죠. 근데 after가 오는 바람에 여기 선생님이 초록색으로 형광 패치를 하지 않겠죠. 그쵸? 왜? 어떤 질문에 대한 대답의 덩어리가 됐기 때문에 그쵸? when에 대한 대답이죠. 언제?
After they do all these activities, 그들이 이 모든 활동들을 한 후에라는 어떤 뭐, 언제라는 질문에 대한 대답이고요. 누가 뭐하냐면 they가 fall asleep 하는데 어디에서 fall asleep 한다? Where에 대한 대답이죠. 어디에서? In each other's arms에서 서로의 팔에 안겨서 잠이 든다. 됐습니까? 오케이. 그래서 이성 친구를 초대하면 안 되겠죠. 됐습니까? 왜? 절대 안 되죠. 절대 안 될 건 또 뭐 있어? 우리 그냥 친구야. 손만 잡고 자자. 뭐 이럴 수도 있잖아. 아닌가요? 그렇죠. 너무 그냥 자면 돼야지 뭐. 됐습니까? 오케이. 그래서 그런 것들이었고요. 그 다음에 세라가 친구들과 하지 않는 걸 고르라고 했네요. 1번. 1번은 뭐예요? 그렇죠. Play a board game. Play a board game 한다는 얘기가 없고요. 그 다음에 얘는 뭐예요? 베개 싸움인데 영어로 어떻게 나와 있어요? They fight with their pillows. 그다음에 3번은 뭐겠어요? They watch a few movies. 예, 나오는 거죠. And 있었습니까? Eat some ice cream. 아이스크림 먹는 게 안 나와 있네요. 됐습니까? 오케이. 그래서 오늘 수업은 여기까지입니다. 네. 그래서 여러분들 복습들을 제대로 해주시기 바랍니다. 네? 네, 내일 저거 1차 시험 치겠죠? 네. 안녕하세요. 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 동훈이 너 쓰는 카드. 응? 동훈이 너 쓰는 카드. 할 거라고 써. 네. 쌤 이거 안 꺼낸 거 되죠? 아니 꺼내. 워크북 해야지. 이거 워크북 꺼냈는데. 샀다. Sarah loves having slumber. She invites her friends to sleep over at her house. They fight. They sing song. They watch a few movies. After they do all these activities. 왜 감기 걸렸어? 저요? 응. 와우. 열감기가 제일 괴롭지. 독감 좀 때려. 두루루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 루